봄 반주법을 살펴보겠습니다. 고양이 봄에서는 쥐 코드, 시 코드, D7 코드, E 마이너 코드, 이 코드 4개가 사용되겠습니다. 처음에 4분의 4박자이기 때문에 한 마디에 두 번씩 긁으면서 먼저 쳐보시는 것입니다. 하나, 둘, 시 바꿔서 하나, 둘. 이렇게 해서 끝까지 몇번 쳐보시고, 좀 되겠다 싶으시면 노래를 천천히 하시면서 해볼 수 있습니다. 이렇게 2절까지 먼저 해보시면 좋겠습니다. 고향의 봄 반주법을 살펴보겠습니다. 고향의 봄 반주법은 이전에 고기잡이 이 반주법과 똑같습니다. 자, 그러면 같이 한번 끝까지 가보겠습니다. 준비 시작. 나.